హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఇది వచ్చేసి మా శివరాత్రి ముందు రోజు ఈవినింగ్ అన్నమాట. సో ఏంటి రోడ్ ఇది అంతా చూపిస్తుంది అనుకుంటున్నారా? జస్ట్ అలా సరదాగా బయటకు వచ్చాము. ఆల్మోస్ట్ డిన్నర్ అయిపోయింది. మా బాబు డిన్నర్ పెట్టేసిన తర్వాత ఇలా బయటకు వచ్చాము అన్నమాట. ఇది అంతా మెయిన్ రోడ్ అన్నమాట. మెయిన్ రోడ్లో ఆల్మోస్ట్ మాకు ఏంటంటే అన్ని సాఫ్ట్వేర్ కంపెనీస్ దగ్గరగానే ఉన్నాయి. సో చూసారా, ఇదేమో ఫ్లైఓవర్ ఫ్లైఓవర్ కాదు, మెట్రో కన్స్ట్రక్షన్ జరుగుతుంది. మోస్ట్లీ ఒక 3 yearsలో అయిపోవచ్చు. ఇది వచ్చేసి ప్రెస్టేజ్ టెక్ పార్క్ అండి. అండ్ 24/7 ఒరాకిల్, కొన్ని సాఫ్ట్వేర్ కంపెనీస్ ఉన్నాయి. చూసారా ఎంత ఎంత రద్దీగా ఉందో. చాలా ట్రాఫిక్ కూడా అంతే ఉంటుంది. ఇది ఎందుకు చూపిస్తున్నానంటే అలా సరదాగా ఏదో అప్పుడప్పుడు అలాగ వెళ్ళాలనిపిస్తుంది కదా. నాకు మెయిన్లీ ఫ్రీక్ అవుట్ అంటే చాలా ఇష్టము, నైట్ ఫ్రీక్ అవుట్స్. ఇదేమో ఒరాకిల్ కంపెనీ. సో ఇలా వెళ్తూ ఉన్నాము. యాక్చువల్గా యూటర్న్ తీసుకుంటే మార్తాలి బ్రిడ్జ్ దగ్గరికి వెళ్తాం అన్నమాట. సో మార్తాలి బ్రిడ్జ్ ఏంటంటే ఫుల్ షాపింగ్ అన్నమాట. ఆల్రెడీ యూటర్న్ తీసేసుకున్నాము. అండ్ చాలా రెస్టారెంట్స్ కూడా, డిఫరెంట్ రెస్టారెంట్స్ అండి చెప్పాలంటే. ఎన్ని రెస్టారెంట్స్ ఉన్నాయంటే అన్ని వెరైటీస్ దొరుకుతాయి మీకు. మేఘనా, కృతిజ్ఞ అన్నీ అసలు చెప్పక్కర్లేదు, చాలా ఉన్నాయి అసలు. ఫుల్ రష్గా కూడా ఉంటాయి. అండ్ స్ట్రీట్ ఫుడ్ కూడా చాలా అంటే చాలా అడుగుకి ఒక పానీపూరి కనిపిస్తుంది. అండ్ ఇదేంటి మోమోస్ కనిపిస్తాయి అన్నమాట, స్ట్రీట్ ఫుడ్. అండ్ ఇది వచ్చేసి కృతజ్ఞ. చూసారా, లైట్ దగ్గర కనిపిస్తుంది. ఇక్కడ కుండ బిర్యానీ ఉంటుంది. అబ్బా అవసరం ఉంటుంది చెప్పాలంటే. అండ్ ఇది వచ్చేసి ఇక్కడంతా ఇలా ఎందుకు చూపిస్తుంది అంటే లైన్గా రెస్టారెంట్సే అండి. ఆల్మోస్ట్ ఫుడ్ అనేది మీకు డిఫరెంట్గా ట్రై చేయాలంటే మొత్తం అసలు మార్తాలిలోనే చెప్పచ్చు. మార్తాలి అక్కడే చెప్పచ్చు. అండ్ ఇక్కడ చూసారా, కన్స్ట్రక్షన్ జరుగుతుంది. మళ్ళీ ఫ్లైఓవర్ అన్న BBMP ఇది. అండ్ ఇది ఐరన్ హిల్ అని కొత్త బ్రూవరీ బెంగళూరులో పెట్టారు. ఫస్ట్ బ్రూవరీ హోటల్ కాదు, చాలా పెద్ద. ఇది వచ్చేసి ఆల్మోస్ట్ మనం మార్తాలి బ్రిడ్జ్కి వచ్చేసాము. అసలు దొరకందంటూ ఏది లేదండి. ప్రతిదీ ఒక చిన్న రబ్బర్ బ్యాండ్ దగ్గర నుంచి ఫుల్ ఇంకా చెప్పులు, క్లాతింగ్, బ్యాగ్స్, అసలు వాట్ నాట్ అని చెప్పచ్చు. అసలు ప్రతి చిన్నది చాలా రీజనబుల్గానే ఉంటాయి. ఇదంతా వచ్చేసి అక్కడ లైట్ కనపడుతుంది కదా, అది వచ్చేసి KLM షాపింగ్ మాల్ అన్నమాట. సో మేము ఆల్మోస్ట్ ఇక్కడికి వచ్చేసాము, బ్రిడ్జ్ దగ్గరికి వచ్చేసాము. బ్రిడ్జ్ దగ్గర నుంచి ఇలాగా లెఫ్ట్కి తీసుకుంటే స్ట్రైట్ ఇంకా ఫుల్ షాప్స్ అన్నమాట. మీకు జ్యువెలరీ కానీ, క్లాతింగ్ కానీ, పెద్ద పెద్ద బ్రాండ్స్, మ్యాక్స్, US పోలో, అసలు ఇంక అన్ని బ్రాండ్స్ చెప్పక్కర్లేదు, అన్ని బ్రాండ్స్ దొరుకుతాయి. ఇది నావల్ ఆఫీసర్ని కొత్తగా పెట్టారు. సో ఇదేం లేదు, జస్ట్ మాల్ టైప్. అన్ని షాప్స్, బ్లూ స్టోన్, క్యారెట్ లేన్ అన్నీ ఆల్మోస్ట్ అన్నీ ఉన్నాయి ఇక్కడే. అలా వచ్చేస్తే సోచ్, ఇవన్నీ షాప్స్ అన్నమాట. అండ్ కొంచెం ఇలా ముందరికి వస్తే GRT కళ్యాణ్ జ్యువెలరీ అంతా, గోల్డ్ షాప్స్, క్లాతింగ్, బ్రాండెడ్ క్లాతింగ్ అన్నీ ఇంకా అసలు చెప్పక్కర్లేదు. అండ్ ఈ బ్రిడ్జ్ దగ్గర ఏంటంటే ఒక ముంత మసాలా చిన్న బండి ఉంటుంది. అండ్ ట్రై చేయండి, ఇక్కడ పానీపూరి చాట్ ది షాప్ కూడా ఉంది అన్నమాట. చాలా బాగుంటుంది అక్కడ టేస్ట్. ఇది కొత్తగా పెట్టారు, ఖజానా షాప్. ఇంకా మీకు అన్నీ అండి, అసలు ఒక్క బ్రాండ్ అంటూ లేదు. ప్రతిదీ మీకు మార్తాలి బ్రిడ్జ్ దగ్గరే దొరుకుతాయి. అక్కడే దొరుకుతాయని చెప్పను, కానీ ఆల్మోస్ట్ అన్నీ మీరు ఎక్కడికి వెళ్ళ అవసరం లేకుండా అన్నీ ఇక్కడే దొరుకుతాయని చెప్తున్నాను. మామూలుగా షాపింగ్ అంటే చిక్పేట్ అని, శివాజీనగర్ అని, అలాగా కమర్షియల్ స్ట్రీట్ అని అలా అనుకుంటారు బెంగళూరులో. కానీ అంటే ఎక్కువ వెరైటీస్ కావాలి అంటే అక్కడ వెళ్ళొచ్చు. కానీ
మోస్ట్ అన్నీ ఇక్కడే దొరుకుతాయి మనకి. అండ్ ఇది సుదర్శన్ సిల్క్స్. ఇక్కడ ఇది ఎందుకు చూపించానంటే ఇక్కడ శారీస్ బాగుంటాయి, మంచి కలెక్షన్ ఉంటుంది. అండ్ ఇలా వచ్చేసి మేము యాక్చువల్గా యూటర్న్ తీసుకుని వేరే ప్లేస్కి వెళ్తున్నాము. యాక్చువల్గా ఏంటంటే స్ట్రీట్ ఫుడ్ హంటింగ్ మాట చెప్పాలంటే. సో యూటర్న్ తీసేసుకుని ఇలా స్ట్రైట్గా వెళ్తా. అండ్ ఇంకో విషయం, ఇప్పుడు ఈ ఏరియా చూపిస్తున్నాను కదా, ఈ ఫ్రూట్స్ అది, ఈ లేన్ ఈ స్ట్రీట్ ఏంటంటే అంత టెంపుల్స్ ఉంటాయన్నమాట, చాలా మంచి టెంపుల్స్. ఎప్పుడైనా చూపిస్తాను. సో రేపు శివరాత్రి కదా, సో బిజీగా ఉంది రోడ్ అంతా, ట్రాఫిక్ అండ్ షాపింగ్ అవి ఇవి తోటి. సో యూటర్న్ తీసేసుకుని అక్కడికి వెళ్దాము అనేసి అనుకున్నాం జస్ట్ అప్పుడే. సో ఇది వచ్చేసి యూటర్న్ తీసుకుని ఇక్కడ లలిత జ్యువెలరీ ఉంది. ఇది ఆపోజిట్ మాట, నేను ఇందాక చూపించిన రోడ్కి ఆపోజిట్. అన్నీ ఏం చెప్పాలి, అన్ని వెరైటీస్ ఇక్కడ ఉంటుందన్నమాట. అన్నీ దొరుకుతాయి కూడా, మీరు ఎక్కడికి వెళ్ళవసరం లేకుండా. సో ఇలా స్ట్రైట్గా వెళ్ళాము. ఇలా స్ట్రైట్గా వెళ్తే బ్రిడ్జ్కి 4 రోడ్స్ వస్తాయి, మార్తాలి బ్రిడ్జ్ 4 రోడ్స్ వస్తాయి. సో మేము అలా స్ట్రైట్గా వెళ్తే కూడా మా ఇల్లు వస్తుంది, బట్ మేము వేరే ప్లేస్కి వెళ్తాం. ఇది నేను చెప్పాను కదా, ఇది బ్రిడ్జ్. ఈ ఫుట్ ఓవర్ బ్రిడ్జ్ కింద 4 రోడ్స్ కనెక్ట్ అవుతాయి. సో అలా స్ట్రైట్గా వెళ్ళేసి వేరే ప్లేస్కి వెళ్ళామన్నమాట. అది కూడా స్ట్రీట్ ఫుడ్డే. సో బాగుంది. ఇవన్నీ షాప్స్, రేపు శివరాత్రి కదా, సో లైటింగ్, బ్యానర్స్ అవి ఇవి పెట్టేసి హడావిడి అంతా ఉంది అన్నమాట. సో ఇక్కడ వచ్చేసి ఇక్కడ ఒక దగ్గర ఆగాము, అక్కడ స్ట్రీట్ ఫుడ్ తినేసి వచ్చేసాము. ఇది నెక్స్ట్ డే శివరాత్రి. సో నేను ఇలా సింపుల్గా పూజ చేసుకున్నాను మా ఇంట్లో మా పూజ గది ఇది. సో ఈవినింగ్ ఏమో జస్ట్ మాకు ఇక్కడ కింద అపార్ట్మెంట్లో రుద్రాభిషేకం చేశారు. ఇదేమో టెంపుల్లో అన్నమాట. టెంపుల్ శివరాత్రి రోజు శివుడి టెంపుల్, రుద్రాభిషేకం చేశారు మాకు. సో ఈవినింగ్ 5 నుంచి స్టార్ట్ అయింది రుద్రాభిషేకం. ఎవ్రీ ఫ్యామిలీకి ఇలాగ పంతులు మంత్రాలు అవి చదివి బాగా చేశారు. సో అదే చూపిస్తున్నాను మీకు. ఇదేమో సాయంత్రం రుద్రాభిషేకం చేసాము, ఇది మా ఫ్యామిలీ. సో మంత్రాలు అవి బాగా చేస్తారు మాకు. ఈ టెంపుల్ ఏదైతే ఉందో అది వినాయకుడి టెంపుల్ యాక్చువల్గా. ఆ చిన్న లింగం తీసుకొచ్చి అలాగా ప్రతి ఫ్యామిలీ తోటి ఇలాగ అభిషేకం చేపించారు స్వామి. సో నేను ప్రీవియస్గా చూసి ఉంటే ఇక్కడ వినాయకుడి టెంపుల్ వినాయకుడి విగ్రహం ఉంటుంది, బాగా అలంకరణ, బాగా ఎవ్రీ మంత్ సంకష్ట పూజ అని పెడతాను కదా, సో అది ఇక్కడే చేస్తారన్నమాట. ఈ వినాయకుడిని అలంకరించి సంకష్టహర పూజ వ్రతం అదంతా చేస్తారు ఆ స్వామి. ఇక్కడ వచ్చేసి మా ఫ్యామిలీ మేము రుద్రాభిషేకం చేస్తున్నాము. ఇదంతా ఈ ప్రాసెస్ అంతా అయ్యేసరికి చాలా నైట్ అయ్యిందిలేండి. సో ఎవ్రీ ఫ్యామిలీకి కొంచెం టైం తీసుకుని ఆయన ఓపికగా చాలా బాగా చేశారు. తర్వాత మంగళహారతి అది ఇచ్చి ఇక్కడ ఫస్ట్ ఇది అలంకరణ చేయలేదు ఇంకా. సో అభిషేకం చేసిన తర్వాత అలంకరణ చేశారు. కొన్ని క్లిప్స్ పెట్టాను చూడండి. తర్వాత అలంకరణ చేసిన తర్వాత క్లిప్స్ పెట్టాను. చాలా బాగుంటుందండి. ఈ ఒక్క పార్ట్ నాకు చాలా నచ్చుతుంది. చూసారా ఎంత బాగా చేశారో. చాలా పవర్ఫుల్ వ్రతం ఇదైతే, సంకష్టహర పూజ. ఈ చిన్న వినాయకుడు ఎదురుగుండగా ఈశ్వరుడు, చాలా బాగుంది కదా. అండ్ మళ్ళీ ఈ మంగళహారతి అయిపోయిన తర్వాత మళ్ళీ టెంపుల్కి వెళ్ళాము, కానీ చాలా రష్ ఉంది బాబోయ్. సో ఇంకా లేదు